మా గ్రామాభివృద్ధికి మా గ్రామంలో ఉన్న 45 మంది బిఎన్విస్ అయినందుకు మేము చాలా గర్వపడుతున్నాం. ఈ వినూత్నమైన కార్యక్రమాన్ని తీసుకోవడంలో ఒక మహోన్నతమైన ఆశయంగా మేము భావించాము. మాకు ఈరోజు గ్రామరత్న అవార్డు రావడం నాకు చాలా సంతోషకరమైన విషయం. ఈ జాతీయ స్థాయిలో మహాత్మా గాంధీ నరేగా అవార్డు తీసుకున్నందుకు చాలా సంతోషంగా ఉందండి, చాలా గర్వంగా ఉంది. Moli and his team in APAR, they have created a great movement of Bharat Nirman volunteers in Andhra Pradesh. గ్రామీణ యువతను బాధ్యతాయుతమైన పౌరులుగా తీర్చిదిద్ది వారి సహాయ సహకారాలతో గ్రామీణాభివృద్ధిని వేగవంతం చేసే వినూత్న ప్రక్రియే అపాడ్ కీక్యాప్ కార్యక్రమం. ప్రజల సాధికారతే లక్ష్యంగా ఒక చైతన్యపూరితమైన విజ్ఞానదాయకమైన సమాజ నిర్మాణమే అపాడ్ కీక్యాప్ ఉద్దేశం. దేశ జనాభాలో 30% ఉన్న యువజనులను దేశ అభివృద్ధిలో భాగస్వాములను చేయనిదే సమ్మిళిత అభివృద్ధి సాధ్యం కాదని నమ్మిన అపాడ్ కేంద్ర గ్రామీణాభివృద్ధి శాఖ రూపొందించిన ల్యాబ్ టు ల్యాండ్ కార్యక్రమాన్ని మన రాష్ట్రానికి అనుగుణంగా మార్పులు చేసి కీ క్యాప్ ప్రక్రియకు శ్రీకారం చుట్టింది. దేశాన్ని ఒక మంచి దేశంగా, గ్రామాన్ని ఒక మంచి శుభ్రమైన గ్రామాన్ని, మన చుట్టుపక్కల ఉన్న వాతావరణాన్ని ఒక మంచి ఆదర్శవంతమైన ప్రదేశంగా తీర్చిదిద్దవలసిన ఆకాంక్ష ఎవరికి ఉంటుంది? యువకులకు ఉంటుంది. ఈ భారత నిర్మాణ వాలంటీర్లంతా కూడా గ్రామాల్లో జరుగుతున్న అనేకమైన ప్రభుత్వ కార్యక్రమాలు మన గ్రామానికి సక్రమంగా జరుగుతున్నాయా లేదా, మన ప్రాంతంలో సరైన విధంగా వాటిని క్వాలిటీ అది అందరికీ అందే విధంగా జరుగుతున్నాయా లేదా చూడవలసిన బాధ్యత మనందరి మీద ఉంది. పని గ్యారంటీ పథకం ఉంది, చట్టం ఉంది, పనుల కోసం ప్రజలు ఉన్నారు, లేబర్ కావాలి, పూజలు కోరేవాడు ఉన్నారు. మరి మన గ్రామంలో అభివృద్ధి కార్యక్రమం జరగాలి, క్రియేట్ అవ్వాలి. దీన్ని ప్రశ్నించాలంటే ఏ అధికారి ప్రశ్నిస్తారు? మంత్రి వచ్చి ప్రశ్నిస్తాడా? మా కార్యదర్శి వచ్చి ప్రశ్నిస్తాడా? డిపార్ట్మెంట్ వచ్చి ప్రశ్నిస్తుందా? గ్రామంలో ఉన్న యువకులు ప్రశ్నించాల్సిన అవసరం. గ్రామీణ కుటుంబాలకు ప్రభుత్వ యంత్రాంగానికి మధ్య వారధులుగా పనిచేయటానికి స్వచ్ఛందంగా ముందుకు వచ్చిన యువతను భారత్ నిర్మాణ్ వాలంటీర్లుగా గుర్తించి వీరికి అపాడ్లో ప్రత్యేకమైన శిక్షణ ద్వారా వివిధ సంక్షేమ కార్యక్రమాలపై అవగాహన కలుగచేయటం కీ క్యాప్ వ్యూహాలలో ప్రధానమైనది. ఒక చక్కని శిక్షణ యువతను ఎంతగా ప్రేరేపించగలదో అన్నదానికి ఉదాహరణగా అపాడ్ శిక్షణ నిలుస్తోంది అంటే అతిశయోక్తి కాదు. ఇటీవల కాలంలో యువత విలాసవంతమైన జీవితాన్ని గడపటానికి అలవాటు పడిందని, సామాజిక బాధ్యతను విస్మరిస్తోందనే వాదన బలీయంగా వినిపిస్తోంది. గ్రామీణ యువత నిరాశ నిస్పృహలతో అచేతనంగా గ్రామాలలో కాలం వెళ్లదీయటం సర్వసాధారణమైన విషయం. ఇటువంటి భావనను పటాపంచలు చేస్తూ గ్రామీణ యువతను సరైన దిశానిర్దేశం చేసి గ్రామ అభివృద్ధిలో చేయి కలిపేలా ప్రేరేపిస్తే అద్భుతాలు సృష్టించవచ్చని నిరూపిస్తోంది అపాడ్ కీ క్యాప్ కార్యక్రమం. I am so happy that APAD is giving a beautiful training to all the Bharat Nirman volunteers and educating them about various programs. యువత నడుం బిగిస్తే సాధించలేనిది ఏదీ లేదని నిరూపిస్తున్నారు 83 గ్రామాలలోని 2172 మంది భారత్ నిర్మాణ్ వాలంటీర్లు. ఊర్లో ఒక విషయాన్ని ఏ విధంగా సాధించాలనేటువంటి విషయం మాకు అపార్డ్లో శిక్షణ తీసుకున్నప్పుడు మాకు తెలిసింది. డెవలప్ అయినటువంటి విలేజ్లను తీసుకొని మాకు కొంచెం ఆ విలేజ్ గురించి వివరించడం జరిగింది. ఆ విషయాలు నేర్చుకొని మేము కూడా మా గ్రామంలో కూడా ఇంప్లిమెంట్ చేసుకోవడానికి ఉపయోగపడింది. మహిళలను మోటివేట్ చేయడం కానీ, యువకులను తీసుకురావడం కానీ, పెద్దలను ఎవరైనా మా మీదకి దాడికి వచ్చిన వాళ్ళతో కాంప్రమైజింగ్గా మాట్లాడి వాళ్ళని కూడా ఒప్పించి మద్యపాన నిషేధాన్ని మేము చేయాలనేటువంటి నిర్ణయం మేము తీసుకోవడం జరిగింది. తమ గ్రామాలలో ప్రజల జీవన ప్రమాణాలలో గణనీయమైన మార్పుని తీసుకొని రావటానికి అహరహం శ్రమిస్తున్నారు. గ్రామాలను ఆదర్శ గ్రామాలుగా తీర్చిదిద్దాలని తహతహలాడుతున్నారు.
ఆంధ్రప్రదేశ్ రాష్ట్రంలో భారత్ నిర్మాణ్ వాలంటీర్లు చేపట్టిన సేవా కార్యక్రమాలు దేశవ్యాప్తంగా పలు మన్ననలను అందుకుంటున్నాయి. విద్య, వైద్యం, ఆరోగ్యం, పారిశుధ్యం, అక్షరాస్యత, మహిళా సంక్షేమం, పర్యావరణ పరిరక్షణ, ఆహార భద్రత, త్రాగునీరు, శిశు సంక్షేమం, పౌష్టికాహారం భద్రత తదితర రంగాలలో ఎనలేని సేవలు చేస్తున్నారు. ప్రభుత్వ పథకాలు, నాణ్యతతో కూడిన ప్రభుత్వ సేవలు ప్రజల చెంతకు చేరేలా కృషి చేస్తున్నారు. స్థానిక ప్రాంతాలలో సహస్రాబ్ది లక్ష్యాల సాధనకు నడుం బిగించటం ముదావహం. పరిపాలనలో పారదర్శకత, అధికార యంత్రాంగం ప్రజలకు జవాబుదారీగా ఉండేలా మేము సైతం అంటూ ముందుకి వచ్చి వీరి సేవలను విస్తరిస్తున్న తీరు ముచ్చటగొలుపుతుంది. వీరు చేస్తున్న స్వచ్ఛంద సేవా కార్యక్రమాలకు ఎన్నో అవార్డులు, రివార్డులు అటు ప్రభుత్వం నుండి ఇటు కార్పొరేట్ సంస్థల నుండి అందుకుంటున్నారు. కేంద్ర గ్రామీణాభివృద్ధి శాఖ ప్రతిష్టాత్మకంగా అమలు చేస్తున్న మహాత్మా గాంధీ జాతీయ గ్రామీణ ఉపాధి హామీ పథకాన్ని సద్వినియోగపరుచుకొని గ్రామం నుండి వలసలను అరికట్టిన ప్రకాశం జిల్లా కనపర్తి గ్రామ భారత్ నిర్మాణ్ వాలంటీర్లు మహాత్మా గాంధీ నరేగా అవార్డు 2011ని అందుకున్నారు. ఎవరో చేదో చేస్తారని కాకుండా మనం కూడా మనంతటా మనమే కష్టపడి పనిచేసి గ్రామాన్ని అభివృద్ధి చేసుకోవాలని తలుపుతుంటున్నాము. ఇదే టైంలో మాకు ఆపార్డు వారు మమ్మల్ని హైదరాబాద్ రాజేంద్ర నగర్ ఆపార్డు కార్యాలయానికి పిలిచి అక్కడ మాకు ట్రైనింగ్ ఇచ్చారండి. శిక్షణ 3 రోజులు ల్యాబ్ టు ల్యాండ్ ఇనిషియేటివ్ భారత్ నిర్మాణ వాలంటీర్స్గా ఒక అపూర్వమైన ట్రైనింగ్ ఇచ్చారు. ఆ టైంలో కన్సర్న్ కమిషనర్ గారు చంద్రమౌళి గారు మాకు మంచి స్ఫూర్తి ఇచ్చారు. అంతేకాకుండా చక్కటి శిక్షణ, విషయ పరిజ్ఞానంతో పాటు త్యాగము, దేశ సేవ ఎలా ప్రవర్తించాలి, ప్రజల కోసం ఏ విధంగా పనిచేయాలనేటువంటి ముఖ్యాంశాలు మేము ఆపార్డు ట్రైనింగ్లో నేర్చుకున్నాము. ఆపార్డు నుంచి ట్రైనింగ్ తీసుకొచ్చి భారత నిర్మాణ వాలంటీర్స్గా గ్రామంలో ప్రవేశించిన తర్వాత అప్పుడు మా భారత నిర్మాణ వాలంటీర్స్ ఆ పనిలో ఇన్వాల్వ్ అయ్యి ఆ పనులు గుర్తించి గ్రామంలో వలస కార్మికులు ఎవరైతే ఉన్నారో వాళ్ళందరూ మళ్ళీ తిరిగి లెటర్స్ ద్వారాను, ఫోన్స్ ద్వారాను గ్రామానికి తిరిగి రప్పించి వారందరికీ జాబ్ కార్డ్స్ ఇష్యూ చేయించి 1263 జాబ్ కార్డ్స్ ఇష్యూ చేసామండి. దాదాపు 3000 మందికి పైగా కూలీలు ఉన్నారు. వాళ్ళ శ్రమశక్తి సంఘాల్లో 1100 మంది ఉన్నారు. శ్రమశక్తి సంఘాల్లో లేని కూలీలు కూడా చాలా మంది ఉన్నారు. అందరికీ కూడా ఉపాధి కల్పించాము. ఈ సంవత్సరం దాదాపు 37,60,000 రూపాయలు పేమెంట్స్ జరిగి ఉండి 76 లక్షల రూపాయల పనులు ప్రాసెస్లో ఉండి మా గ్రామం అత్యధిక మంది కూలీలకు ఉపాధి కల్పించిన గ్రామంగా ఆంధ్రప్రదేశ్ రాష్ట్రంలో మొదటి స్థానాన్ని ఆక్రమించిందండి. మీకోసం మేమున్నామంటూ గ్రామంలోని నిరాశ్రయులకు ఆహార భద్రత కల్పించటం, గ్రామానికి బస్ సౌకర్యం పునరుద్ధరించటం, గ్రామంలో సాంప్రదాయేతర ఇంధన వనరుల ప్రోత్సాహం, పర్యావరణ పరిరక్షణ, సంపూర్ణ పారిశుద్ధ్య సాధన తదితర పనులను చేపట్టినందుకు చిత్తూరు జిల్లా కొటాల గ్రామం భారత్ నిర్మాణ్ వాలంటీర్లు భారత్ నిర్మాణ్ గ్రామరత్న అవార్డును కేంద్ర గ్రామీణాభివృద్ధి శాఖ నుండి అందుకున్నారు. మీకోసం మేమనే ప్రోగ్రాంలో పేద మహిళలకి, ఏ ఆసరా లేని కుటుంబాలని ఎంపిక చేసి వారికి ప్రతి నెల మేము బియ్యం సేకరించి 10 కిలోల బియ్యం ఆ కుటుంబానికి అందజేసే విధంగా మేము వాళ్ళకి ప్రతి నెల మేము బాధ్యత తీసుకుంటున్నాం. మా గ్రామంలో అమలవుతున్న ప్రభుత్వ పథకాలన్నిటినీ గ్రామస్తులకు తెలియచేయాలి అనే ముఖ్య ఉద్దేశంతో ఎక్కువ మేము అవగాహన సదస్సులోనే ఎక్కువ కృషి చేస్తున్నాం. కరీంనగర్ జిల్లా రామచంద్రాపురం గ్రామంలో నేత్రదానాన్ని ప్రోత్సహించటం, మహిళా శిశు సంక్షేమ కార్యక్రమాలు సక్రమంగా అమలు జరిగేలా చూడటం, సాక్షర భారత్ కార్యక్రమం సక్రమంగా అమలు జరిగేలా చూడటం, విద్యార్థుల బంగారు భవిష్యత్తుకు ప్రోత్సాహ కార్యక్రమాలు చేపట్టినందుకు భారత్ నిర్మాణ్ వాలంటీర్లు భారత్ నిర్మాణ్ గ్రామరత్న అవార్డును కేంద్ర గ్రామీణాభివృద్ధి శాఖ నుండి అందుకున్నారు. గిరిజన ప్రాంతాలలో మలయజ పేరుతో చేసిన ఈ ప్రయత్నం కూడా గిరిజన యువతను ఎంతగానో ప్రభావితం చేసింది. భారత నిర్మాణ వాలంటీరుగా నా స్వచ్ఛందంగా ఆ గ్రామ ప్రజల్ని ముందుకు తీసుకుపోవాలనేసి చాలా గర్విస్తున్నా సార్. చాలా ఆనందంగా ఉంది. మేము ఎప్పుడూ ఇంట్లో ఉండి మా ఏదో కూలి పాలని చేసుకుని ఉండేవాళ్ళం. మా ఇంటిని మేమే చక్కదిద్దుకునే వాళ్ళం. కానీ బయటి వాళ్ళకి ఎలాగా ఉపయోగపడాలి, ఏ విధంగా చేయాలనేది ఇప్పుడు మాకు బాగా అర్థమైంది సార్. అపాడ్ కీక్యాప్ కార్యక్రమం ద్వారా స్ఫూర్తి పొందిన భారత్ నిర్మాణ్ వాలంటీర్లు నేడు గ్రామీణాభివృద్ధి రంగంలో ఒక నిశ్శబ్ద విప్లవానికి నాంది పలికారు.
ఒకనాడు అసాధ్యం అనుకున్న అనేక పనులను నేడు భారత్ నిర్మాణ్ వాలంటీర్లు సుసాధ్యమని నిరూపిస్తున్నారు. అపాడ్ వంటి ప్రభుత్వ శిక్షణా సంస్థ స్వచ్ఛంద సేవకులైన భారత్ నిర్మాణ్ వాలంటీర్లను ప్రోత్సహించటం, ప్రజా భాగస్వామ్యంతో గ్రామీణాభివృద్ధిని వేగవంతం చేసే ప్రక్రియకు సారథ్యం వహించటం చూసి నేడు రాష్ట్రంలోని పలు స్వచ్ఛంద సంస్థలు ఈ కీక్యాప్ కార్యక్రమంలో భాగస్వాములవ్వటానికి ముందుకు వస్తున్నారు. ఈ భారత్ నిర్మాణ వాలంటీర్ల కార్యక్రమం నిజానికి చాలా అద్భుతంగా కనబడుతూ ఉన్నది. ఎందుకంటే వీళ్ళు కార్యక్రమంలో పాల్గొనక ముందు వీళ్ళ యొక్క అలవాట్లు కానీ వీళ్ళ యొక్క పనితీరు కానీ వేరేగా ఉండేది. సో ఈ ట్రైనింగ్కి వెళ్ళి వచ్చిన తర్వాత వాళ్ళు గ్రామాల్లో చాలా చక్కగా చాలా వాళ్ళ గ్రామం, మా గ్రామం కోసం మేము పనిచేసుకోవాలి, మా గ్రామాన్ని ఒక మంచి గ్రామంగా తయారు చేసుకోవాలి అనేటువంటి ఒక మంచి పట్టుదలతో వాళ్ళు చక్కగా ఇన్వాల్వ్ అవుతూ ఉన్నారు. ఎవరో వస్తారు ఏదో చేస్తారని ఎదురు చూడకుండా తమ గ్రామ అభివృద్ధికి నడుం బిగించి కుల మతాలకు వర్గ వైషమ్యాలకు అతీతంగా భారత్ నిర్మాణ్ వాలంటీర్లు చేసే స్వచ్ఛంద సేవా కార్యక్రమాలు అభినందనీయమే కాకుండా ఆచరణీయం కూడా.